ఫ్రెండ్స్ మన ఛానల్ ఫస్ట్ టైం చూస్తున్న ప్రతి ఒక్కరు అయితే సబ్స్క్రైబ్ అయితే చేసుకోండి. అలాగే మీరు కూడా ఏదైనా అమ్మాలనుకుంటే ఇక్కడ స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. దాని సంవత్సరం ఫొటోస్ మరియు వీడియో శాంపిల్స్ పంపిస్తే మన ఛానల్లో ఈ విధంగా ప్రకటించడం అయితే జరుగుతుంది. హాయ్ అండి, అందరికీ నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం ఒక మంచి టాటా అనేది సెకండ్ హ్యాండ్లో అమ్మడం అయితే జరుగుతుందన్నమాట. మరి మీరు ఎవరైనా సరే ఈ యొక్క టాటా తీసుకోవాలనుకున్న వాళ్ళు ఒకసారి ఈ వీడియో అయితే మొత్తం చూడండి. దీని సంవత్సరం ఫుల్ డీటెయిల్గా ఈ వీడియోలో అయితే చెప్పడం జరుగుతుంది. ఎవరైనా సరే తీసుకోవాలనుకున్న వాళ్ళు లొకేషన్ దగ్గరలో ఉన్నా వెళ్ళి చెక్ చేసుకోండి. అలాగే మీకు నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. ఎక్కడ తీసుకోకుండా ఫస్ట్ నుంచి లాస్ట్ వరకు అయితే చూడండి. అప్పుడే మీకు ఈ యొక్క దీని సంవత్సరం లొకేషన్ ప్రైస్ మాల్ అనేది తెలుస్తుంది అనమాట. మళ్ళీ చెక్కండి టాపిక్లోకి వెళ్తే మన ఛానల్ ఫస్ట్ టైం చూసిన ప్రతి ఒక్కరైతే సబ్స్క్రైబ్ అయితే చేసుకోండి. మీలో చాలా మంది సబ్స్క్రైబ్ చేసుకోకుండా వీడియోస్ అనేది చూస్తున్నారన్నమాట. మీరు కానీ సబ్స్క్రైబ్ చేసుకుని డైలీ ఫాలో అవుతుంటే నేను పెట్టే ప్రతి ఒక్క వీడియో అనేది మీకు నోటిఫికేషన్ అయితే వస్తుందన్నమాట. లొకేషన్ దగ్గరలో ఉన్నా వెళ్ళి చెక్ చేసుకోవడానికి ఈజీగా అయితే ఉంటుంది. ఓకేనా ఫ్రెండ్స్, ఇది వచ్చేసి మనకి పవర్ట్రక్ అనమాట. పవర్ట్రక్ 439+ బండి అనమాట. ఇది వచ్చేసి ఎవరైనా సరే తీసుకోవాలనుకున్న వాళ్ళు ఒకసారి అయితే చెక్ చేసుకోండి. ఓన్లీ ఇంజిన్ మాత్రమే అమ్మడం అయితే జరుగుతుంది. ట్రాలీ అయితే అమ్మట్లేదు. కావాలనుకున్న వాళ్ళు మీరైతే మాట్లాడుకోవచ్చు అనమాట. నాకు మాత్రం చెప్పింది ఓన్లీ ఇంజిన్ మాత్రమే అమ్ముతున్నామైతే చెప్పడం జరిగింది. ట్రాలీ గురించి మీరైతే మాట్లాడచ్చు. ఓకేనా ఫ్రెండ్స్, దీని సంవత్సరం మోడల్ వచ్చేసి 2015 మోడల్ అనమాట. 2015 మోడల్ అంటే దాదాపు మనకి ఒక 6 సంవత్సరాలు అయితే అవుతుంది. మంచి కండిషన్లో ఉంది, ఎలాంటి ప్రాబ్లమ్స్ అయితే లేవని వారికి అయితే చెప్పడం జరిగింది. కావాలనుకున్న వాళ్ళు ఒకసారి అయితే చెక్ చేసుకోండి. అలాగే ఇంజిన్ పరంగా చూసుకుంటే ఇంజిన్లో ఎలాంటి ప్రాబ్లమ్స్ అయితే లేవన్నమాట. అలాగే టైర్స్ కూడా మంచి కండిషన్లో ఉన్నాయని అయితే చెప్పడం జరిగింది. టైర్ వచ్చేసి మనకి ఒక 80% దాకా అయితే 80% దాకా టైర్ లైఫ్ అయితే ఉంటుందని వారు అయితే చెప్పడం జరిగింది. కావాలనుకున్న వాళ్ళు మీరైతే ఒకసారి అయితే చెక్ చేసుకోవచ్చు అనమాట. ఎవరైనా సరే తీసుకోవాలనుకున్న వాళ్ళు. దీని సంవత్సరం టోటల్ ప్రైస్ వచ్చేసి మనకి 3,10,000 అయితే చెప్పడం జరిగింది. కానీ ఇది ఫిక్స్ అమౌంట్ అయితే కాదు, మీరైతే మాట్లాడుకోవచ్చు. ఎవరైనా సరే ఈ యొక్క ఇంజిన్ తీసుకోవాలనుకున్న వాళ్ళు మీరైతే ఓనర్తో మాట్లాడి అలాగే ప్రైస్ గురించి కూడా అయితే మాట్లాడుకోండి. కొద్దిగా మీకు తగ్గించే అవకాశం అయితే ఉంటుంది. ఓకేనా ఫ్రెండ్స్, దీని సంవత్సరం లొకేషన్ వచ్చేసి ఇది ఆంధ్రప్రదేశ్ కడప డిస్టిక్లో వేంపల్లి అనే మండలంలో అయితే ఉండడం జరిగిందనమాట. మౌత్కూరు అనే విలేజ్లో అయితే ఉండడం జరిగింది. ఎవరైనా సరే వెళ్ళి చెక్ చేసుకోండి. అలాగే మీకు నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. కడప డిస్టిక్లో దగ్గరలో ఉన్న వాళ్ళు అలాగే మీరైతే ఓనర్తో మాట్లాడచ్చు అనమాట. ఇవి కింద టైటిల్లో ఓనర్ నెంబర్ అయితే ఉంటుంది. మీరు ఒకసారి ఓనర్తో మాట్లాడి వెళ్ళి చెక్ చేసుకోండి, తీసుకోవడానికి అయితే ట్రై చేయండి. ఓకేనా ఫ్రెండ్స్, ప్రైస్ అనేది ఫిక్స్ అమౌంట్ కాదు, మీరైతే మాట్లాడుకోవచ్చు. ఇవి కింద టైటిల్లో నెంబర్ అయితే ఉంటుంది. మీకు తెలిసిన ఒక మెకానిక్ అయితే చూపించండి.